สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่าเอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูงค่ะ ฮานอยค่ะ คลิปนี้เจ๊ตาจะวางแนวทางของฮานอยค่ะ ฮานอยมีทุกมื้อออกทุกมื้อเนาะค่ะพี่น้อง รูดสามนอยค่ะ ในช่องของเจ๊ตา รูดสามนอยทุกมื้อ แล้วก็จะมีสี่เซียนค่ะ จะมีเจ๊ปากแดง อ.สมใจ แนวทางพ่อเก่ง แล้วก็เจ๊ตาพารวยค่ะ มีสี่เซียน ชอบของผู้ใด พิจารณาของผู้ใดก็รอติดตามชม ติดตามเบิ่งเนาะค่ะ แนวทางของเพิ่นเนาะ เห็นอยู่นี่ประวัติของเจ๊ปากแดงค่ะพี่น้อง เอฟซีเจ๊ปากแดงเป็นจั่งใดแน่น้อค่ะ ดีใจนำเด้อ คันมีผู้ตามของเพิ่น เจ๊ปากแดงช่วงนี้มาทุกมื้อค่ะ มามื้อละรอบสองรอบ มื้อวานนี้สองรอบค่ะ วันที่ 20 เจ๊ปากแดงของเพิ่นเข้าไปสองรอบเนาะค่ะ รอบปกติ 433 50 ค่ะ เพิ่นเข้าไปบนเบิ้ล 33 เนาะ เข้าไปอยู่ แล้วก็รอบที่สอง VIP ค่ะ VIP 163 ค่ะ บนล่าง 30 ของเพิ่นก็เข้าไป 36 ค่ะ 63 เนาะ ฮานอยออก ของเพิ่นเข้า 36 ตัวเน้นตัวเจาะพร้อมค่ะ เจ๊ปากแดง เอฟซีไผได้ก็ดีใจนำเนาะ คันยังตามเพิ่นอยู่เนาะค่ะ คันมีผู้ตามของเจ๊ปากแดงเนาะค่ะ แนวทางของเพิ่นรูดสามนอยเนาะ รูดสามนอยมีทุกมื้อ รอบพิเศษ 5 โมงครึ่งค่ะ รอบปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ รูดสามนอยทุกมื้อเนาะค่ะ เจ๊ปากแดง ไผจะตามต่อมื้อนี้วันที่ 21 ค่ะ มื้อแลงบ่ายๆ แลงๆ เนาะ มาต่อวันที่ 21 กับเจ๊ปากแดงค่ะ รูดสามนอยค่ะ ฮานอย เจ๊ปากแดงมา วิ่งรูดค่ะ เพิ่นให้มา 7 กับ 6 สองตัวสี่หางค่ะ 73 72 68 69 เบิ้ล 77 66 ค่ะ สามตัวสามหาง 672 768 669 ค่ะ เด่นท่อกันเด้อค่ะ 7 กับ 6 วิ่งรูดเพิ่น สองตัวค่ะ 73 กับ 68 สามตัวค่ะ 768 รูดสามนอยกับเจ๊ปากแดง แคปหน้าจอค่ะ ไผจะไปรูดสามนอยกับเพิ่นเนาะ มื้อแลง แคปหน้าจอค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอแล้วมาไปต่อรุ่นใหม่เป็นของไผต่อไปเนาะค่ะ ลุ้นกันต่อ ฮานอยของ อ.สมใจค่ะ อ.สมใจมื้อวานนี้ค่ะ มื้อวานนี้เพิ่นก็เข้าไปอยู่เนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เป็นเพียงแนวทางเนาะค่ะ รับชมรับฟัง มีเข้ามีหลุดเนาะ อันเอฟซีเพิ่นเข้ามาคอมเมนต์เจ๊ตาอยู่ กราบขอบบุญขอบคุณหลายๆ ค่ะ สำหรับคำแนะนำเนาะ เพิ่นก็บอกมา เจ๊ตาหาเอาอันฮานอยน่ะ มาวางแหน่ว่าซั่น มีชื่ออยู่ที่เพิ่นบอกมา อันเจ๊ตาก็จะพยายามเนาะค่ะ จะเบิ่งจะดูแนวทางใหม่ แล้วก็ของผู้ใหม่เนาะค่ะ ของคนใหม่เซียนใหม่เนาะ ถ้ามีผู้ชอบเนาะพี่น้อง ชอบวางแนวทาง ชอบมาทางเดียวกันแบบนี้ ทางช่องเจ๊ตายินดีต้อนรับเด้อค่ะ คันผู้ใดชอบเนาะ ไผชอบไผมัก ก็เข้ามาในช่องเจ๊ตายินดีต้อนรับเนาะ คันเอฟซีผู้ใหม่หรือผู้เก่าเนาะค่ะ ถ้ามาเห็นคลิปนี้ ถ้าได้เห็นเจ๊ตา อันบอกกล่าวกันเนาะ เว้าสู่กันฟัง สำหรับแนวทางผู้ชอบเนาะค่ะ ชอบให้มา ชอบมาวาง กะยินดีต้อนรับทุกท่านเนาะค่ะ ยินดีต้อนรับ อ.สมใจค่ะ รูดสามน้อยของมื้อวานนี้ค่ะ พี่น้อง ประวัติเพิ่น เอฟซี เป็นจั่งใด มีไผเข้าตาบ่ มีไผวิ่งรูดนำเพิ่นบ่ ติดตามนำเพิ่นบ่น้อค่ะ เพิ่นเข้าสองรอบค่ะ 33 เนาะ ปกติ 433 บนสามตัว 50 ล่าง เพิ่นเข้าไปสองตัว เบิ้ลอยู่ เข้าไปรอบ 33 เนาะ ปกติบน VIP ค่ะ รอบที่สอง รอบสุดท้าย 163 30 ตัวเน้นตัวเจาะของเพิ่นค่ะ อ.สมใจ เข้าไปอัน 30 ค่ะ เข้าไปล่าง 30 เน้นเจาะแบบบ่ได้ต้องกลับ บ่ได้กลับค่ะ 30 ของ อ.สมใจเนาะ รอบ VIP รอบ VIP ค่ะ อ.สมใจเข้าไป เอา เฮามาตามต่อค่ะพี่น้อง ตามต่อ อ.สมใจ รูดสามน้อยค่ะ วิ่งรูดเพิ่นให้มา 4 กับ 6 ค่ะ วิ่งรูด 4 กับ 6 สองตัวสี่หางค่ะ 49 48 65 64 เบิ้ลก็จะมี 44 กับ 66 สามตัวสามหางค่ะ 464 665 448 ค่ะ วิ่งรูดเด่น 4 รอง 6 เน้นสองหางค่ะ 49 49 65 เน้นสองหาง สามตัวเน้นหางเดียวค่ะ 665 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาแคปหน้าจอค่ะ ไปต่อกับ อ.สมใจ รูดสามน้อยเนาะค่ะ จะมีรอบพิเศษ ปกติ VIP ค่ะ ทางช่องของเจ๊ตาเนาะ ชอบก็จัด ขัดก็ผ่านค่ะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ที่ให้แนวทางมาวางเนาะ ต่อไปค่ะ ฮานอยแนวทางพ่อเก่ง ของเพิ่นก็เข้าไปเมื่อวานนี้รอบหนึ่งค่ะ วันที่ 20 เข้าไปรอบพิเศษค่ะ รอบพิเศษ บน 651 ล่าง 67 รอบแรกเลยค่ะ แล้วก็ตัวเน้นตัวเจาะพร้อมเด้อค่ะ ตัวเน้นตัวเจาะของแนวทางพ่อเก่ง 67 แบบบ่ต้องได้กลับล่างค่ะ ล่าง 67 รอบพิเศษเนาะ เข้าไปหนึ่งรอบฮานอยเนาะค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้มาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อมื้อแลงค่ะ แคปหน้าจอ ไผไปต่อกับพ่อเก่งเนาะ รูดสามน้อยค่ะ วิ่งรูดเพิ่นให้มา 4 กับ 8 สองตัวค่ะ สี่หาง 43 42 87 86 ค่ะ เบิ้ล 44 กับ 88 สามตัวค่ะ สามหาง 487 843 886 วิ่งรูดค่ะ 4 กับ 8 เด่นทอกัน สองตัวค่ะ เน้นสองหาง 43 กับ 86 ค่ะ สามตัวเน้นหางเดียว 843 ค่ะ แนวทางพ่อเก่ง ไผจะตามต่อ แคปหน้าจอค่ะ แคปหน้าจอ รูดสามน้อยเนาะ รูดสามน้อย แคปหน้าจอแล้วไปต่อค่ะ มาไปต่อเป็นของเจ๊ตา สุดท้ายหมู่ค่ะ เจ๊ตาหลุดไป ช่วงนี้เจ๊ตาบ่เข้าเนอะ สองงวดแล้วพี่น้อง ขอโทษขออภัยหลายๆ เด้อค่ะ วันที่ 20 ก็หลุดไปเนาะ บ่มีจักรอบ ขออภัยหลายๆ กราบงามๆ ขออภัยค่ะ ของเจ๊ตา ซอกจั่งใดก็บ่เข้าบ่เจ๊ตา พยายามอยู่ค่ะ ขอโทษขออภัยหลายๆ มื้อแลงมาไปใหม่ค่ะ มาไปใหม่กับเจ๊ตา รูดสามน้อยค่ะ วิ่งรูดเจ๊ตาให้ 5 กับ 9 ค่ะ สองตัวสี่หางค่ะ 57 58 91 90 เบิ้ล 55 ค่ะ หางเดียว เบิ้ล 55 สามตัวค่ะ สองหาง 590 958 ค่ะ วิ่งรูดเด่นทอกันเด้อค่ะ เจ๊ตาให้ 5 กับ 9 สองหางเน้น 57 กับ 91 ค่ะ สามตัวนี่หางเดียว 590 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตา มื้อแลงเนาะ รูดสามน้อยค่ะ ไผจะไปต่อรูดสามน้อยกับเจ๊ตา คลิปนี้ขอให้พี่น้องโชคดีกับรูดสามน้อยมื้อแลงเนาะค่ะ ขอให้โชคดี มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ